জামাই বউর মহব্বত আল্লার পক্ষ থাকি রহমত। ও বউ, সোনা বউ নু, তুই আমার বউ নানি, অত মায়া করি তোরে। অখন আমি যে কথা কইতাম চাইরাম, বুঝছস নি, যে চুড়ি আনছি নানি, চুড়ি গেছাইন দিলা বেচিয়া, আধা টেকা আমি নিমু, আধা তুই নিবি, আর 10 টেকা অগুরে ললিপপ খাইবার লাগি দিলাইবে, দিতে নায় নি, সোনা বউ নু রে গো, মুখ ভরি বউ ডাকলাম তোরে আমি। না, না, অইতো নায়। অত শখ করি আমি চুড়িগুন আনছি, অউ চুড়িগুন আমি ফিনতাম, তুমারে দিতে পারতাম নায় আমি। কিরে? তুমিও চুড়ি নেওয়া লাগতো নায়, তুমিও চুড়ি নেওয়া লাগতো নায়। অউ চুড়ি অগুন আমারে দিলাও, আমি অগুন নি আমার বউরে দিয়া আমি বিয়া করিলিমু। ও লক্ষ্মীর ঘরর লক্ষ্মী, ও লক্ষ্মীর ঘরর লক্ষ্মী, বিয়া করিলিতায়। বিয়া কররার ঘরো বিয়া কররা, এখনো হাফ প্যান্ট ফিন্দা, আচ্ছা রাঙ্গা করিলিতায়। কিরে, বিয়া যেদিন করবে, এদিন থাকি লম্বা প্যান্ট পিন্দিলিমু। ওই আর মুখবাজি করিস না। আর মুখবাজি করিস না, মাথায় যারে নারকি লইয়া আটটাই। তুই কম, তুই কম কররায়, অলিয়ে নানি, অলিয়ে দেখলে চিনি নিবো, এ নয়া বিয়া করছে, নয়া বউয়ে দেখলেও নিবো কি টান মারি মনে কয় বিয়ার সময় পাইছে ওকে। অলির নাম লেখা আছে নি? তে নাম লেখা নি? নাম দি কিতা করতে? ধরা খাইলে বুঝছস নি, জামিন পাইবে করি, কি জাত রিক্সো কাম করি আমি আর আমার বউয়ে নানি গো বউ গুলাম, হকলতা চাকরি জান। খালি তুমিতাইন কষ্ট করো, আমি কিতা কষ্ট করি না নি? তুমিতাইন চুরুন্নি আর চুরে নানি চুরি করে করো, আর আমি যেন বারে চকি দেই। আরে আমারে মজা খাইয়া আমারে বহুত করিলা। এমন মজা খানি কারণে আমার বি পজিটিভ রক্ত একবারে শেষ করিলা। রক্ত শেষ করলে রক্ত বাবায় আবার দিমু। তুমার এ বি পজিটিভ, বাবারে আর তুমার মার বি দুইটা মিলাইয়া বুতলো ভরিয়া জাকরাইয়া ভিতরে হারাইমু গুলাম বাচ্চা। খাইরায় নানি বাবায়, খাবাইরাম নানি তুমারে। কিয়া? আমার রক্ত তুমি ফালাইলা? আমার তো না বেটির রক্ত নিতাম না। আমার দরকার লাগলে তুমার রক্ত দিবা। আমি বেটির রক্ত নিলে আমি বেটি অই যিমু। আর আরেকখান কথা, আমারে যেন চুরির ভাগ দেও। গুলামর ফুয়া আতিউর, উঙ্গা গুলামর ফুয়া আতিউর, আমার খার, আমার ফিন্দের, আমার খাইয়া বড় বড় মাত মাতের। আমি তুমারে ললিপপ দুইটা দিমু মে, আর বাঘ কিতা মারা, বাঘ জানি আমি আমার বউয়ে, নানি গো বউ। ও সোনা গো, আমি যা বুঝার বুঝিলাইছি, তুমার মতলব বালা না। অউ যে অত সময় ধরি খালি বউ গো, বউ গো কইরায় নানি। বুঝরাম, আমার চুরিগুন নেওয়ার বুদ্ধি লাগাইছো নানি। চুরি তুমারে আমি দিতাম না, টেকা যা বাগ বাগ অই গেছে শেষ। তুই চুরি চাইলি কিতা করতি? ফিনতাম, ফিনতাম। এ বুড়ি দি মুখে দিয়া রাইতাম আইলে নরীর ঘরে আইলে নরী। চুরি, চুরি, চুরি চাইলি তুই কিতা করতে কইলাম বেশ বুঝি কি চুরি নিতা ফিন্দইন না। চুরি নিতা ফিন্দইন না, চুরি, বুঝছো? তে কিতা ফিন্দইন, কিতা ফিন্দইন? আইজ বর্তমানে এখন পর্যন্ত বালা ভাবে আমার কুনু একটা জিনিস দিতে পারছো? দিতে পারছো না। চুরির জিনিস ফিন্দাইরে। এ, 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 চুরি দিতে না তা করে তুমি তিয়ান। চুরির টেকা যদি আমার না দেয়, আমি কিয়া কইমু? যা তোর বাপরে গিয়া কইবি। যা তোর বাপরে গিয়া কইবি। কই দে তোর বাপরে, কই দে তোর বাপরে। আমি কিয়া কইমু? কই দে, কই দে, কই দে, মানর ঘরে মান, কই দে, কই দে, মানর ঘরে মান কুবাড়ি। বাচির ঘরর বজবলকে করার টেটরি ফুয়া। তুই যা কররে আমার লগে, তুই যা আমার লগে কররে, ইটা ঠিক কররে না। এরে হুনো, হুদার খানোকা আমার লগে তর্ক করিয়া লাভ নাই। আমি চুরির ভাগ দিতাম না, শেষ। ও, হুনো, জানো, হুনে, ও, চাইটা চুরি ফিন্দে আটতে পারতে না, ধরা খাইয়া তিন বেড়ার মাঝে ফালাইবে। এর বাদে ইটা চুরি দি নমাজ পড়লে নমাজ অইতো না, কারণ চুরি করিয়া আনছি, বুঝছস না নি? ইতায় কিবা ঘুমাইতা পাররা না, নয়া বিয়া করছে, বউ লইয়া ঘুমান না, আস্তা রাইত জাগ থাকে। এর বাদে যা রিক্সে আনছি, তুই তো জানোস, তুই তো দেখলে, বুঝছস নি? ওই যে ইয়াল্লা, ইয়াল্লা, ও গুলাম, ওগু গেছে কি মনে হয়, আতাও যদি গিয়া কই দে না নি, যে টাটা ফালাই দিবে, ইয়াল্লা, এ গুতা মন্তাজর ঘরো ঠিক অইলা না, ইয়া মালিক বাজার। নিজেও ঠিক নাই, চুরিগুন নেওয়ার লাগি যে উসলা উসলিছে। চুরি অত শখ করি আনছে, চুরি তাইলে দিতাম নায়। বাবা রে বাবা, পাইলে এক বউ। আর যেন কেউর বউ নাই আর কি। হুনো, তুমি আমরারে খবর দিয়া আনলায়, তুমার ঘর কে চুরি করলো, অউ খবর লওয়ার লাগি, হে? এখন দেখা যায় রে বাবা, তুমি তুমার বউর মুখেদি চাইয়া পুরা মগ্ন অইয়া বই থাকছো। হায় রে বাবা, তুই বুঝতে নায়, এমন এক বউ আনছি, চান্দর টুকরা, যুদি আসি না, ফালাইয়া দিবোগি। ওই, ঠিক কথা কইছো, ই যে বয়স, ফালাইয়া যাওয়ার বয়সও, একমাত্র রাখতে অইলে আইসা রাখতো। এরে, ঘুরি ফিরি কিন্তু তারা তুমারে কুচাইয়া মাতরা। জ্ঞানী বেটার ঘরর জ্ঞানী ফুরি। ঠিক আছো মামি, তুমি ঠিক আছো? ও মামিজি, লেচু কয়ে গেলা, তুমি কুনতা কইতা না, তাইলে আমরা যাইগি রে বাজান, উবাইয়া লাভ নাই। ওই, ওই, তুমরা যাওগি, আমার আসি বন্ধ অইয়া হারলে তো খবর দিমুনে, বাদে আইবায়নে। ও বুঝছি, ইতা অইতো অইতো নায়। এক কাম করো, তুমি যাও, আমি দেখি তারার অন্তর থাকি কথা বার করতাম পারি নি। তুমি পারতা নায়। মতইয়ে মন্ত্র দিয়া কথা বার করতা পারতো না অন্তর থনে, আর তুমি কিলা বার করলায়? লেচু খাইয়া কাটাও না। এক কাম করি, দুইজনে যাইগি। আটো। আপনে যাউক্কা, যাও। এ? যাউক্কা। আমি না থাকিয়া লাভ অর না, তুমি লাভ অইবো কিতা? আর এরা এনাতে বেটার বউ, বেটি, তুমার মামি, আমার সম্পর্কে বুঝছো নি? জি, জি, জি। আটো। জি। কিতা করবায় গো মাই, তুমার নসিব খারাপ, বুড়া বেটা এগুলো খুব বড় আইছো। আটো, আটো। এ রে, তুমার চুরি নিছে নি? ও, আমার এক জুরা আছে, লইয়া গেছে কি? আচ্ছা, নকি, আনিয়া দিমুনে। তুমি আর কত নিব? আছে, দিমুনে। গুলামর ফুড়ি কিনা? গুলামর ফুড়ি আর জামাই পাইছে না, চুরি করতে যে বিয়া অইছে। তখন তাই অই গেলে চুরুন্নি, চুরুন্নি করে চুরুন্নি। বালা ফকির বেটা কইতে কেন গেলি না? এই, এই, বালা ফকির বেটা না, ফকির বেটা দেখে কেন কারে গাইলা? কই তো আমার মারে, গুলামর ফুড়ি। যা বাবু, আর দুনিয়াত বেটা পাইছে না, চুর আমার বাবা। ও বেটার গেছে বিয়া বইলো, বিয়া বইয়া বেটিও চুন্নি অই গেছে, চুন্নি করে চুন্নি। কিলা যাচ্ছে? ও নো! কিতা কইতি নি? তোরে কুনতা কইতাম না, কইবা আমার উস্তাদে। আফজল রে, বুক ভরা কষ্ট রে, আর কষ্টর কথা মনো করিস না। ওই যে বেটিরে মা ডাক রে, গাইল্লি রে, এই মহিলাটারে আমি বিয়া করতাম আছলাম, আমার লগে প্রেম আছিল, কিন্তু তোর বাপে চালাকিতি করি পটাইয়া কৌশলে বিয়া করি দিল। পারলায় না কেনে তুমি? আমার বুড়া লেতলেতা বেটা চুরর ঘরে চুরে বিয়া করিয়া বেটিরে বিয়া আইন অইলো। বেটি গেল চুন্নি। তুমি পারলায় না কেনে? ওই তো পারলায় না কেনে তুমি? এই, পারলা না কিতার লাগি জানোস নি? তাইন চিলিম খাইন এর লাগি। এ সুফিয়ান, ইকান না রে, ইকান না। বেটায় আমার লগে যে বড় একটা বেইমানি করছে, অন্য মানষে করতো না ইলা বেইমানি, বেটায় যে বেইমানি করিলিছে। বেটারে তাই প্রশ্ন করছিল, মতই ভাই মানুষ কিলা? কইছে, "আমি পাঁচ ছয়টা বিয়া করছি।" একক গেরামো একটা বউ থাকে, বুঝছো? চিটারি বাটপারি করি। টেকার লোভ দেখাইছে, লোভো পড়ি গেছে আমার প্রেমিকা তাই। পইরা বেটার গেছে বিক্রি অই গেছে, বিক্রি অইয়া বিয়া অই গেছে। আরে সোনারি, তে তো বেটায় তুমারে ঠকিলাইছে না নি? কেমন ঠকা ঠকলো, তুমি জোয়ান বেটারে বেটায় ঠকিলাইছো। খালি বালি, ভালা অইতা। আচ্ছা রে আফজল, অলি মিয়ার বাড়িত যেন বেটা গেছিল চুরি। কিতা কিতা চুরি করি আনলো বাইরে কছাই বালা। কত চুরি করছইন? ও। চুরি করছইন কিতা কিতা? ও, কিতা বে, কিতা? কিতা রে ভাই, ও আফজল, কিতা চুরি করছইন? যা বেটা, বেটা। ঘটনা অইছে কিতা আমারে বুঝাও। ওরে বা কাকু, তুমারে কিতা বুঝাইতো? তুমি যেন কালকে রাত্রে অলি মিয়ার বাড়িত চুরি গেলায়, কথা আছিল কে যাইতো লগে, আমি মতই, নিলায় না আমারে, বউ লইয়া চুরিত গেলায়, কারণ কিতা আমারে কও চাই? আল্লাহ রে বেটা, বড় বড় মাত মাততায় পারো, বড় বড় মাত মাততায় পারো, মাততে সময় জানে কাঁপে না, তুমারে কিলা লইয়া যাইমু? তুমি কপাসত গিয়া লাগি যাও, আগে খানিত গাইয়ারি বরাত লাগি যাও, যার কারণে চুরি অয়নি। তুমারে লইয়া গেলে আমার বউ বালা, আমার বউরে লইয়া চুরি করলে বালা একটা সাহস মিলে, এর পরে আমার বাপকা বেটা ফুয়া, হে বারা চকি দে। আইয়া, আমি বারা চকি দেই না নি? আর আমারে মশায় যা কামড় দেয় রে সোনা, খাইতে খাইতে আমার বি পজিটিভ রক্ত একবারে খালি করিলিছে। উরি গিলা, মশায় খাইলে লাভ আছে। কেনে? হারাম রক্ত উঠান টানিয়া মশায় নি। তার মানে অইলো গি আমার শরীরে হারাম রক্ত। ঠিক আছে, তে চুরর বংশর রক্ত তো হারাম অইবো। বাবা, এক পর্যায়ে তুমি আমারে উস্তাদ লাগো, বুঝছো নি? মানি, আমি মানি তুমারে। পেট ভরি খাওয়াত লাগছিলাম না রে বাজান। আমি তো হগু না খাইলে ঠান্ডা মাথায় গিয়া চুরি করতাম পারি না। মাইরধর খাইলে লাগে না শরীলো হগু খাইলে। ও বা মতই ভাই, ইতা মাত ফালাও। অখন জিকা করো বেটারে, অলি মিয়ার বাড়িত কিতা কিতা চুরি করিয়া লইয়া আইছইন। আরে বাবা, গেছলাম চুরিত, কুনতা আনতাম পারছি না, অউ কচ্ছম। এর বাদে অলি ইগু যে বাচ্চারা নয়া বিয়া করছে না নি, আস্তা রাইত জাগ থাকে, কুনতা আনা সম্ভব নায়। এ বাবা, মিছা মাতো কেনে? কালকে চুরিত কেন হতো? ও গিলা, মশায় খাইলার, গিলা, মর গিলা, মশায় খাইলার, মশায় খাইলার, গা খোফাস। উস্তাদ, আমার গেছে লাগে ইতা মিছা মাতরা। এরার জবান তাইন কথা বার করতে অইবো। আফজল, ক রে ভাই, ক। কিতা? কই রে, আমার তো ভাই ফ্যান ও, ফ্যান ওগু ঠিক করি, ফিন গুলামর গুলাম কিনা না, কিতা মারতে যাবে? এই, এই, এই। ঘর থাকি বার অইতে বাবা, এ কিতা কইতো স্যার? কিতা কইতো স্যার? দূর বেটা, দূর বেটা, বাবা। বাবা, আচ্ছা, যাও, যাও, যাও। যাও, যাও, কওয়া লাগতো না, যাও, যাও। এই, জি, পলিটিক্স করা লাগবো। জি, জি। টেকনিকে কুন জাগাত ঘায়েল করা যায় তারে চিন্তা করা লাগবো, বাট লওয়া লাগবো। আটো। তুমি মন্তাজর লন্ডন। কেনে? তুমি আমার ঘরো নি? তোমার চন্দন। তোমারে আমি গুছাই কিবা কই দিছি, তোমারে বাদ দিতাম। আমি যা রুজি করছি, ইগুন কিতা আমার কুনু মারে নিয়া দিলাইমু না, তুমাতানর ভবিষ্যতর লাগি রাখমু। তুমি যে বললারি গিয়া তুমার বাপরে কই দিলায়, বাপাইন্তর মাঝখানো হামাইয়া কওয়াত লাগি গেলায়, উঙ্গা খবিস মানুষ করতাম পারলাম না বে, তুমরারে বড় দুখ। কইছি না তো, কইবার তুমি দিলায় নি? কওয়ার আগে মুখো জাতা মারি ধরি একদম বাজাইলাই তুমি। যেমনে খালি ফ্যান কইছি, তুমি ধরলে আমার ফ্যানটো। একবারে খুলিলিরে ফ্যান। না রে পুত, হুন তে, অখন হুন, আমার কথা হুন, হুন বে। আমার গেছ থাকি প্রশিক্ষণ নে, ভবিষ্যতে লাভ অইবো। তুমারে কিতার লাগি বাবায় বারা থইয়া যাই, মনো করিলাও ভিতরে যদি লইয়া যাই, তুমার নাট বল্টু হকলতা ঢিলা, কুন সময় কিতাত বাবারে ফাঁসাইলিবায়, বাদে ধরা খাবায়, হান্দাইলিবায়। অতার লাগি তুমি নিজর, বুঝতায় না নি বাবাজি? ওই রে বাবাজি, আমারে এক জেরা সময় দিলায় না, লইয়া আইলায় টানিয়া টুনিয়া করে মারিয়া দিলা। আর এক জেরা সময় যদি তুমি আমারে দিতায় না নি, তে বর বর করিয়া না নি, সবতা কইলাম না রে, বতই রে আর জুবিয়ান রে, কইয়া তুমারে ফাঁসাইলাম। তুমি আমার বাবা না নি? চুনাপুত না নি? চুনাপুতে কলা খাইতো না নি? আমি যা রুজু করমু, ইগুন আমার পুয়ার না নি? মায়ে যেগুন নিবা, ইগুনও আমার পুয়ার না নি? ইতা তো তোর লাগিউ রাখমু বে। আমি মরলে কিতা লগে লইয়া যাইমু বে? না। ইতা তুমার না নি? ওই চুনাপুত, আর মানষরে কইও না ই। আচ্ছা, কইছি। আর ফের নাকি লইয়া আটিও না, বুঝছো নি রে পুত? কারণ অলির, বুঝছো নি? কারণ অইছে রে পুত, এ নয়া বিয়া করছে। আস্তা রাইত ঘুমায় না, খালি বউ লইয়া কুনকুনি কুনকুনি করে, বুঝছো নি? ওগুলা কে শুয়ারিয়া, নাইলে ধরা খাইয়া বাবারে হান্দাইবো লগে তুমার মাও। আর তুমি বাতিল যাইবায় নি মনো করো আমরারে ধরলে। কই বলো তো, খালি ফেনর কথা কইরা, ইগুত কিতা বেটার নাম লেখা আছে নি? না বেটার বউর নাম লেখা আছে? ও বাবা, আমার আর একখান কথা আছে। আর কিতা কথা রে? না, কইরাম, ওই দিন আমার খাতুন মা। ই বেটিরে তুমি বিয়া করলা কিলা, সুন্নি বেটিরে? সুন্নি না, ইগু আমার ভবিষ্যৎ। ওকে দের হকলতা বাতাইয়ার লাগি বাবা লাভর প্যাকেট ভরা থাকে না, অত বাতাই। কিলা বিয়া করলা, এখন তো ঘটনাটা কইছো না। ইয়া মালিক, এখন তুমারে কইলে তুমি অইযিবায় বাপ, আর আমি অইযিমু তুমার ফুয়া, বুঝো না? তুমি কুনতা না কইলে আমি সবতা জানি, আমারে বতাইয়া কইছে। আচ্ছা, আচ্ছা, তুমি কিলা বিয়া করছো? আল্লাহ, আল্লাহ, তোর লগে মাততে মাততে আমার মাথা ধরি গেল, যা, দূর হ। হ্যালো। যা, বেন বেনি করে সিধা। গেছে ও তাড়াতাড়ি যাই। আচ্ছা, আচ্ছা, বদনাম দিল, ফোন দে। এই বতই, এই। চুরি ছাড়িলে কুন সময়? এদিন কুনু তোর নামে বাজারো বিচার করলাম চুরি। ছোট, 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 ছোট চুরি। বড় যে চুরিদারি করতাম, ইটা তো বাদ দিলাইছি। চুরি অত বড় যেটা, আর অত বড় এটা সমান। চুর তো চুরউ। ও বা, আমার উস্তাদে নু কইলা চুরি ছাড়িলছইন। তে ছোটখাটো চুরি ইগু চুরি অইলো কিলা? ইগু চুরি ধরা যায় না। এ জুবিয়ান, এই, পাতলা মারিস না, এক চুরে আরক চুরর পাছ টানরায় না নি? ও বা, কাদিরে কিবরিয়া মামা, তুমি পাতলা মারিও না, তুমি পাতলা মারিও না। মেম্বার সাব, একটা প্রশ্ন করমু, উত্তরটা দিন যেন আপনে আমারে। চেয়ারম্যান বড় না মেম্বার বড়? আর চুরে কত বাজি চুরি করে, হিবাদি খেয়াল নাই। মতইয়ে কার ঘরো চুরি করলে ওটা খেয়াল থাকে, নাই নি? আচ্ছা, ক চাই, কে কুনবায় চুরি করে? তুই তো সবতা জানোস। অলি মিয়ার ঘর কে চুরি করছে? আর চেয়ারম্যান বড় না মেম্বার বড় জানতে চাইছস নি? চেয়ারম্যান তো অবশ্যই বড়। অত আইলা, খালন্তি মেম্বার সাব লাইনো। আমি অইলাম ছোট চুর, আমারে আপনে হিসাবো ধরতা না। বড় চুর, তারে ধরতা হিসাবো, বুঝছইন নি কিতা? ওই দিন কইলা চেয়ারম্যান বড়, মেম্বার ছোট, অউ ছোট আমি, বুঝছইন নি? আমারে মাফ করি দিলাইতা। আর ইস্কেনা চাইরে অলি গলির ঘর কে চুরি করছে, মন্তাজ কাকু ছাড়া আর তার বউ ছাড়া কে চুরি করবো? আমি ছোট চুর। অউ যে তুই কইলে, মন্তাজ আলী আর তার বউয়ে চুরি করছে, এর গেছে তোর কুনু প্রমাণ আছে নি? আছে। প্রমাণ অইলো আমার লগে সুফিয়ান, বেটার ফুয়া আফজলে কইলিতো আছিল, যেমনে কওয়া আরম্ভ করছে, ধরছে নু মুখো জাতা মারি ওলা ফুয়া, কইবার লাগি দিছে না। কুন সময় বে এই ঘটনা ঘটলো? আর মন্তাজ আলীর ফুয়া কই? আর মন্তাজ আলী কই? ফুয়ারে তো লইয়া গেছে গি বেটায় বাড়িত। আমি আর মতই ভাইয়ে ফুয়ার ভিতর থাকি ওলে চলে, ওলে চলে কথা আনতে বাহরিলছিলাম। এর মাঝে বেটা লইয়া গেছে গি মুখো টিপা মারি দিরে বাড়িত। অল্প মানিছিল। আর কলে কৌশলে বার করিলিছিলাম রে বা, বুঝছো নি? মুখ তনি বার করিলিছিলাম কলে কৌশলে রে বা। বেটা লইয়া গেছে। আচ্ছা, এক কাম করুক আপনে, কাল্লি বাল্লি। আপনে বিচারর আয়োজন করুকা, আমি মতই, এন সুফিয়ান সাব সাক্ষী, দুইজন সাক্ষী অইবো না আপনার? ও বা মেম্বার সাব, ই দুইওগুয়ে তুমারে লইয়া পাতলা মাররা, বুঝছো নি? ই দুইওগুরে বিশ্বাস করিও না। এ পাতলার ঘরে পাতলা, পাতলা মারতে মারতে খাইতে খারাপ অই গেছে, নাই নি? আমরার সামনে পাতলা মারে তুই। মেম্বার সাব হুনুকা, ই পাতলা ফুয়ার কথা আপনে বিশ্বাস করবা না। আপনে বিচারর আয়োজন করুকা, কইলাম নি? খুদ খাড়া থাকি আমি সাক্ষী দিমু। আমার চাকরি দিও সাক্ষী দিবা পারবে না রে? জয়, আমি রাজ সাক্ষী। রাজ সাক্ষী লাগছে। চুরে চুরে বিয়া করে, এক চুরর হালি মানষে কয় না, কথার না বার্তা। হুন আমি কই। কউক্কা। তুমরার মাত আমার বিশ্বাস অয় না। এর বাদেও যেহেতু তুমরা আমারে কইরায়, আমি বিষয়টা মাথাত নিলাম। আমি আগে বালা করি জাস্টিফাই করি, পরে বিচারর আয়োজন করমু। জি। আর অউ যে তুই একটা কথা কইছলে আমারে, কউক্কা, মেম্বার আর চেয়ারম্যান সম্পর্কে। জি, এই, জি। মেম্বার কিতা ছোট অইলে চুরি করে নি? আরে সাব, একটা উদাহরণ দিলাম, বুঝছইন না? খবরদার, খবরদার, আইলা কোনোদিন মাতিস না। পারে না, পারে না। আমি মেম্বার সম্মান না, আপনে বড়, আপনে বড়, আপনে বড়। দেখো, দেখো, পাতলা মার কাদির মামু। যাও মে, মেম্বারর লগে লগে যাও। কলে কৌশলে বুঝো কুন জাগাত যার। যাও। তুমি যাইতায়? আমি যে জাগানো যাই, আমার হিসাব লইও না তুমি। যাও, আমার কাজ আছে, যাও। যাও, যাও। ফোনে সাতাইলে ধরতাম পারো না। হ্যালো, হ্যাঁ, বাজারো চুরি অইছে। আমি কিতা করতাম বা? আমি ভালা অই গেছি বা, ভালা থাকতে দেও আমারে। রাখো, রাখো কইলাম। দেখি, এখন যাই মন্তাজ কাকুর বাড়ি। গিয়া দেখি, কিছু রক্ত জবা, পুষ্প জবা, টেকা টুকা নি, বেটার কৌশলে আদায় করতাম পারি। আটো। এই, তোর লগে মাতলেও জ্বালা, না মাতলেও জ্বালা। বালা মাতলে উল্টা কইবে, বালা মাতিলিলাম, বাদ মাতলে উল্টা কইবে, বাদ মাতিলিলাম। ঘটনার মাঝে ঘটনা অইলো, যেখান কইতা চাইরাম মন্তাজ আলী, তুই চুরি করলি, আমিও চুরি করলাম। আমি চুরি করলাম টেকা, আর তুই চুরি করলে চুড়ি। টেকার ভাগ নিলে কি আমারে কিতা চুড়ির ভাগ দিতে নায় নি? তুমি চুড়ি দি কিতা করতায়, হ্যাঁ? তুমি কিতা বেটি নি, তুমি চুড়ি ফিনতায়? না বানলর ফুড়ি গো, আমি কিতা ফিন্দার লাগি কইছি নি? আমি বেচিয়া আমার ভাগ আমি নিলাম নি। বাবা, ও চুড়িও কিন্তু নি আমারে দিলাও। আমি ঘরো রাখি দিমু নে বিয়ার লাগি, বিয়ার সময় নি আমার বউরে দিয়া আনলাম বিয়া করি। ও বাবারে ফুতরে, চুরির জিনিস নানি বউরে দেওয়া বালা নায়। ও সোনারে, তাইন ইতা চুরি করে তাইন চুড়ি ফিনতা রে। আরে আমার বউরে দিলাইলে আমি তো ইতা চুড়ি। দূর রে, দূর রে, দূর বালকে করা, আমার মাথা নষ্ট করিও না। চুরি যখন পার্টনারশিপে করছি হকলে মিলিয়া, তে আমার অংশ যখন ভাগ করি দিতাম পারলাম, তে তোর মার চুরির অংশ কিতা আমারে দিত না নি? ইটা কিতা নিয়মো পড়ে না নি? বেসুন্নতির জাত অকল মাত্র কোন বাপে হুনবো, রজ বাস পাতাই করবো। ও সোনারে, ও তো তুমি আমার মনে অইছে। তুমি তো একজন চুরি করো, আমার ভাগ কই? কিতা অইছে? কিতা? চুরির ভাগ দিতা? কিতা অইছে? কেনে? চুরির ভাগ দিতা? কিতা অইছে? চুরি করতে আরে মিলিয়া আমি খাস খা। খাস খা। আমার খাইয়া। খাস খা। আমার খাইয়া। খাস খা। কেনে কিতা অইছে? খাস খা রে। আমার খাইয়া। আমার ভাগ কই? কিতা অইছে তোমার? সমস্যা কিতা? ভাই, তোমার ভাগ। ও দেখো। বাঁচাও। ওবা, আমি মতই, মতই। আমার বাট কই? আল্লার আল্লা, তেনার কইন্যা। কিওর ভাগ রে? আইয়া বিলকিস মারি অনো। চুরির ভাগ দিতা। গুলাম বাচ্চা কি গু ভাইয়া? মালিক আমার মাথাটা অইবা নষ্ট করি ফালাইছে, কিতা দিবি? তোর বাপে চুরি করতে জানা। হকলে মিলে। বন্ধ কর, তুই বন্ধ কর। ওবা, মুখো যেতা মারি মুখ বন্ধ করতা পারতা নায়। কালকে যেন রাত্রে চুরি করলা ইস্কেনা চাইরে অলি গলির ঘর। আমারে নিতায় কইয়াও নিলায় না। মানে চুরির ভাগ দেও আমারে। ও সোনার মাই গো, তাইন গেলাও না, কষ্টও করলা না, আর আইছইন ভাগ নিতা, হ্যাঁ? দেখো চাইন কিতা মাতে, উঙ্গা বাট্টিরিনিয়ার বাট্টিরিনিয়া, এই, চুরিত গেলাম না, চুরিত গেলাম না, তারে ভাগ কই থাকি দিতাম, ইটা কিতা মাতরা? ও বাবা, এই? চুরিত গেছো বালা কথা, আর মিছা মাত। কে চুরিত গেছে? মিছা মাত না, বাবা, আন্দাজ। কে গেছে বে? চুরিত কি গেলে? ইয়ে কিতা? ইয়াল্লা, আমি কুনটা খাইয়া মরি? আমি কুনটা খাইয়া মরি? তোমার আল্লাহর কসম কইয়া দিলাম, ওখানটা খালি বাবা, যদি বাপ অইতে না রে, শুনা দেখলাই, এনে ফট করে ধরি এনে টানা দিলাইলাম নি তোমারে। কিতা করবে? টানা দিলাইলাম। কিতা করবে? পুলিশের কাছে। শাশুড় রোগ, শাশুড়। না, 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 ভাই, ভাই, আমার কিতা লাগাইছইন বাইরে মানুষের সামনে? না, বুঝতে তো। ও কাকু, ও আফজল বুঝদার বা, যেখান কইছে ওখান। ও পুলিশরে ফোন দিয়ার বাজান, দারোগা ইসমাইল নানি। এই, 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 ইসমাইল, ও, ও, তোর আল্লাহ কি হইছে বাবা? বাবা, নু ইসমাইলর নম্বর পাইলে কিলা দারোগা? না রে, না রে, বুঝছি না, বুঝছি। তোরা, বা, তোরা, বা, তোরা একটা দেই, একটা দেই রে, বুঝ, একটা দেই। ই দারোগা খুব গরম রে বাজান। বুঝছি। কত নিতে হবে, কত নিতে হবে, কইলা? বুঝছি রে বাবা, দে, দে। ওই যে 200 নাকি, তুই একটা চাই 200 নাকি রে বাবা, বাবা, না, না, না রে, না রে, দেখি না, বাবা। উঠতে, উঠতে দেই, দাদা, ওই, ওই। ও ইসমাইল স্যার। ও আল্লাহ, ইটা সাতটা তো রে বা, ওখানে বা। ধর, আরো 100 নি, আরো 100 নি। না, তুমি বড় চেষ্টা কাকু, বড় চেষ্টা। তে যা, দারোগারে ফোন দেও। ও বাবা, তে তুই পাগল হচ্ছিস রে বাবা, ইটা আল্লাহর কাছে মাফ কর। দিলাও। আর চেষ্টা আল্লাহ রে, করো। এ রে, অলির ঘরো পারছি না, নয়া বিয়া করছে, ঘুমায় না, নল ফেরত। খবর তা কি, তাপলা টিপলা ইয়া কিছু বিজি বেটায় নয়া বিয়া করছে, মালসাবানা ঘরো আছে। বলে, তোমার ফুয়ায় ফ্যান লইয়া যান, চক্কর দিয়ে একটা পেটার গান। আল্লাহর দুয়াই বেটার কথা, ই কুন্তা আনছি না, তাবড়াই তিবড়াই লাগা ঘর থাকি। আরো 1000 টেকা বাজার দিবায় নি কো। না রে। ইসমাইল স্যার। ইয়া আল্লাহ, ইয়া আল্লাহ, স্যার, দারোগা, ভেগাটারা, ভেগাটারা কইলাম তো। দিবায়। আচ্ছা, দিমু নে। ওয়াদা? ওয়াদা। পাক্কা ওয়াদা? ওয়াদা, স্যার, চুরি করিস না। কইতাম না, যাও। আরে ইসমাইল স্যার, না, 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 না। আপনি ঠিক আছে, তুমি ভালো মানুষ। আচ্ছা। ও ভাই, ওগুরে ভাগ দিলে, আমারে ভাগ দিলে না, আমারে ভাগ দিলে। তোমার কপালো লাঠির বাড়ি, খাইতে নি ভান্ডারা ফাটাইয়া। আমার ভাগ দিতে না। কইতাম এটা লাল মুরুগ আনবো, খাইতে নি আনবো। সাদা মুরুগ আনবো, এ লাল দিয়ে মরবে, এ লাল দিয়ে মরবে, গুলাম, গুলাম, গুলাম। আমার ভাগ খাইলেও পেট ভরি যায়, ভরি যায়, ভরি যায়, আমার গুলাম, গুলাম। কিতা সমস্যা তোমার? কিতা সমস্যা, হ্যাঁ? নিচে কি টেকা গুন? নিচে কি? বালা করছে নিচে। ঘরখানে যা। বালা করছে নিচে। যা, কি করবা? কিন্তু নিচে কি টেকা? কঠিন রূপ থাকে না গায়ে, যে পায় তোমার শুভ দেখা। ধন্যবাদ কাগজের টাকা, ধন্যবাদ। ও গুলাম, ওই গুলাম দেখি ওর আরো 30 টাকা রইছে, ওগুলো আছে নি? হ্যাঁ, দেখো। এই যে স্যার, আমার ঘর চুরিও, আর ডাকাতিও। বউরে যে নিছে না, ওখান ভালা। জি অয়, জি অয়। ঠিক আছে, সুন্দর, সুন্দর। এরে, ইগিয়ে খালি আমার মুখে চাইয়া মাতের, একবার তার মুখে চাও। হাছা কথা তো, এই, তুই আমার বায় চাইয়া মাতরে, আমার বউর মুখে চাইয়া মাতিস না। না, কইরাম আকিন ভাইসাব, হিবায় চাইয়া মাতলে শরীলো একটা ভাব এসকি আয়। অইছে, এসকি তো ফালাইয়া। এখন আমার বউরে দেখাত আইছত, না আমার গেছে আইছত, ক চাই। যাও রে বা ভাইসাব, তুমি এক মাত মাতরায়। তুমার বউ দেখাত আইতাম কিতা লাগিন বা? আইলাম তো এক জরুরি দরকারে। তুমার ঘর কে চুরি করছে পাইলিছি। পাইলিছত? বাড়ি কই? নাম কিতা? নাম কিতা? চুরে চুরে আলী, বেটার নাম মন্তাজ আলী। মন্তাজ আলী? আর কে? আর কে? বেটায় এক চুর, আর বেটার বউ আরো চুন্নি, আর লগে ফুয়া কিন্তু বোনাস। ইয়া মাবুদ, বেটায় তো চুরি করইন নি? চুরি করবো না নি? এ তো চুন্নি দেখিয়া বিয়া করছে। এ রে, তুমি চিন্তা করিও না, আমি তুমার যে কুনুবা যাইরাম না। মাই, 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 হুনো চাইন বেটার মাত। বেটা আছে বেটার বউ লইয়া, বেটার ঘর এমনেদি চুরি অই যার, ই চিন্তাত বেটাত নাই। ও অলি ভাইসাব, তুমার শরীলো ইতা রক্ত মাংস নাই নি বা? আছে নি মানে, আজকে মন্তাজ আলীর আর মন্তাজ আলীর বউরে দেখিলিতাম। ওই যা, উবাই তাইলে না, আটো, আটো, আমি আছি তুমার লগে, যাও, যাও। হ্যাঁ। বালা। কিতা হইছে? এই, তুই কিতা হইছে? আয় আমার লগে, আটো, আটো, তুমি ঘরো যাও। আরে টাকা, ওরে টাকা, টাকা ছাড়া দুনিয়াটা ফাঁকা। যাই হোক, কলে কৌশলে টেকনিকে কিছু টেকা পয়সা মন্তাজ কাকুর গেছ তনে আদায় করিলিছি। টেকনিক অইলে বড়, মতই অইলা ছোট। এই মতই, এই, অনো খাড়া, অনো খাড়া। দে, গান তুলছস রে ভাই রে। কই থাকি আইরে? আইয়ার, আইয়ার বাজার তনে। বাজার থাকি আইরে না নি? আচ্ছা, এই, তুই আমারে কইলে মন্তাজ বেটা আর তার বউয়ে খালি চুরি করছে। অখন তো আমি তদন্ত লইয়া দেখা যায় তুইও শরিক, তুইও তো চুরি করছস। দেখরায় নি মেম্বার, কইছলাম না নি, যেন ইতা আমরার লগে পাতলা মাররা, বেকার আমরার সময়টা নষ্ট করলা। এ বেটাই, পাতলা কাদিরে কিবরিয়া মামু, যে জাগাত ইখানো দেখরে সম্মানী মেম্বার সাব খাড়া, আমি খাড়া, তুই কেনে পাতলা মারস? ওজন জিনিসটারে পাতলা মারিয়া কেনে কিতার লাগি নষ্ট করস? তোর মেম্বারে কুন্তা মাতরা, মাতরা কুন্তা? খামোশ বেয়াদ্দব, অনো খামোশের লাখান থাক। ও বা, ও মতই, এরে, তুমি খালি মুখ বাড়িয়া চলিও না। তুমিও যে চুরিত আছলায়, হেরার লগে শরিক, ইখান আমি জানি, তিনোজনরে আমি ধরমু। ধরো, ধরো, কাদিরে কিবরিয়া মামু কাইল রাইতে আমার লগে চুরিত আছিল, ধরো তারে। ও দেখো চাইন বেটায় বেকার আমারে চুর বানাইলার। জি না, লেচু খাইয়া কাটায় বেকার নায়। আমার লগে যে যাও রে বাজান, কইছো বা, মতই মামু, দেখো, আমি তুমার লগে থাকমু, একটা পিঁপড়াও যেন জানে না। এই, আচ্ছা, উরকালা স্যার, সবরে সমান পাল্লায় মাপস নি, তোর লাখান আগু চুর মনে করে, ইগু মেম্বারর লগে থাকে। জি অয়, মেম্বার সাবর লগে চুর থাকে, কইতাম নি, গভীর রাইতে ইনো কিতা চলে। আচ্ছা রে বা, আচ্ছা, আচ্ছা, ইতা বাদ দে। যদি আমি কুনুদিন প্রমাণ স্বরূপ পাই, তে তুমরারে ধরমু। আর এখান কথা, ইতা চুরি চামারি ইতা বাদ দে রে বা, ইতা থাকি হরিয়া থাক, ইতা বালা কাম না। ওই, ওই মেম্বার সাব, অত শাসাই আইছি, মন্তাজ আলী আর তার বউরে কইছি, চুরি ডাকাতি ইতা বালা নায় বা কাকু। ওয়াদা করো আমার লগে আর জীবনে চুরি ডাকাতি করতা নায়। বেটায় ওয়াদা করছে আমার লগে, বেটার বউয়ের লগেও ওয়াদা করছে। কইছে, "আর জিন্দেগিতে রে ফুত, ও তওবা করলাম তুমার সামনে, চুরি করতাম না।" ওই, ওই, বিলাইয়ে যেলা দিনো 14 বার তওবা করে না নি, চুর অকলে অলা দিনো 14 বার তওবা করে। ইতা জীবনে বালা অইতা নায়। কাদির মামু, কাদির মামু, তুমি অত পাতলা মারো কেনে? এক কাম করউক্কা মেম্বার সাব, আপনে সম্মানী মানুষ, সম্মানী আরো জনর লগে পার রাখউক্কা, আপনার সম্মান আরো বাড়বো। আচ্ছা রে বা, বিবেচনা করিয়া দেখো নে, রাখি তুই। এইটা গেছে কি? এ কাদির মামু, আমিও চাইলে তারে অখন ধরতাম পারি, কিন্তু অখন ধরতাম না। আমি চাইয়ার তিনোজনরে আতে নাতে ধরতাম, তখন বুঝবে নে, তখন তারাও বুঝবো, তুইও বুঝবি। আমিও দিমু। এ, চুর আর চুন্নি বাইরে। এ, চুর। এ, চুর আর চুন্নি, বারো না রে। আরে, অত বড় ডিগি ডিগি গিয়া ডাকি। কিতা অইছে রে অলি? চুন্নি কই? কিতা? কিতা? আমার ঘর তনে যে চুরি করি লইয়া আইলে, ইতা মাল কই? ইয়া আল্লাহ রে বা অলি, ও কুন বিবেকে তুই আমার বউরে ডাকরে চুন্নি, আমারে ডাকরে চুর, আমি কিতা এমন আনলাম? আল্লাহর কসম, ইতার খাজনায় খাজাইও আমি নায়। আমার বউয়ে পাঁচ ওয়াক্ত নামাজ পড়ে, কাইল ফজরর নামাজ পড়িয়া যা কান্দন কান্দছে, তাইর নামাজর কান্দন দেখি আমি ঘুম থাকি উঠছি, আর তুই আমার অউ বউরে ডাকিলিলে চুর। এরে রে মন্তাজ চাচা, আর অভিনয় অইলো না। হাছা কথা করি কও, মাল সামানা কই রাখছো? হুনো চাইন বাজি না, মাল সামানা কই রাখতাম, অতা কিতা মাতরে বেটা? অত বড় ফুয়া অইয়া মুরব্বি মানষর চুর সাব্যস্ত করিলি রে। কিতা গো বউ, তুই চুর নি? না। ইয়া আল্লাহ, না, আমার বউ চুর না। চুর নায়। মন্তাজ আলী রে, আর অভিনয় করিস না। হে স্বয়ং সাক্ষী, মতইও সাক্ষী দিছে। তুই বালায় বালায় দিবে, না পুলিশে খবর দিতাম? বাবারে বাঁচাইতে অইলে তো একটা বুদ্ধি বার করা লাগবো। কিতা বুদ্ধি, কিতা বুদ্ধি, কিতা বুদ্ধি? পাইছি। খাড়াও। আল্লাহর দুয়াই রে ভাই, আমার বংশর মাঝে কুনু কিছু নাই, কুন বিবেকে তুই আমারে চুর কইলি? ও ভাই, না কিতা অইছে? আমরা বুলে তার ঘর চুরি করিয়া লইয়া আইছি, ওগু সাক্ষী ওটা কই? পাঠানি। ও। আরে বড় ঘটনা নি, তার ফ্যামিলি তো ইতা। কিতা অইছে? বেটার বউ নাই, এক বেটার লগে বাজিয়া দাঁড়া। ই কিতা কইছে? ও, দাদা, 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 দাদা। কোন বাপ চুরি করছে? তোমার কোন বাপে বাপরে চুরি করছে? গুলামের আমি আন্দু অইছি রে বা। গুলামের গুলাম, আন্দু কইতে কেনে? কতন কিতা অইছে? ও, দাদা, স্যার, আমি কইরাম, কইরাম। বলি রইছে না নানি? ই। ইটা তাইন বাড়িত খবর তো ভাইয়া। ই। তাইন ঘর কে চুরি করছে না করছে। ই। আমি আর মতই খবর আনতে লইতাম। ই। হিনো গিয়া দেখি বেটার বউর মুখে চায় আর আসে। আর আসতো না কেনে? ই। বেটার বউ যে সুন্দর। সুন্দর। তার মানে বাদে তুই আমারে চুর কইলে কেনে? তখন কো? তে, বাদে আমি আর মতই বেনে রাস্তা বাই বাড়ি গেছি। ই। চক্করো। ই। বাদে নানি বেটার বউরে দেখা লাইন বেটার বাইর গেছি। ই। যাওয়া বাদে নানি। ই। বেটারে বারদিন বগরা লাইন আর আন্দু মারছি রে, তুমি কেন চুরি করছো? আচ্ছা নি, আল্লাহর ফুয়া মন্তাজ আলীর লাঠি আতো থাকলে এক গাঁও পাওয়ার থাকে। তা কোন বিবেকে আমারে বালা মানষরে চুর সাব্যস্ত করলে দিতাম নি, অখন বুঝিস কতটা। দিতাম, খানো দে। দাও। খানো দে, খানো দে। খানো, ওই ইলা না, ইলা না, ওলা দে। ওলা দে, ওলা দে রে। ওই আমি ধরি দিলাম নি, আমি ধরি দিলাম। আমি দে, যা, হবে, দে, হবে, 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 যা, বল, কে কোন রাত্রে চুর, আমারে কইছি। আমারে চুর কুনুগিয়ে কইতে পারবো না, কুনুগুর বাপরে আমার। ওই যে কেন বেজে, আমার আগে টেম্পু দিও। কেনে? ও দিন আরে পুলিশের হাত থাকি বুদ্ধি করি তোমারে বাঁচাই দি। তুমি বুদ্ধি করতায় না, কারণ চুরর সব মাল তো তোমার গেছে, তোমার গেছে বুদ্ধি থাকবো না, তে আমার একটু বুদ্ধি থাকবো। এর বাদে তো আমারে চুরর বাগ দিও না। কি আর বাগ দেওয়া লাগতো না, এ ভাই, আর নাক গাড়িয়ে মায়া একটা দিলা। ও ভাই, নাক সাফ করো, তানি বলতে কেনে? লাগতো তোর বুয়া। কেনে, কিতা অইছে না? কুন্তা নাই করে দাও। করে দে, ওই, ওই, কিতা থাকি, কিতা করি, কিতা থাকি, কিতা করি, যাগি, যাগি, কুনু বুদ্ধি বার করতে পারো না। ফুয়ায়, ফুয়ায় বার করিয়া বাঁচাইছে। ফুয়ায় বার করিয়া বাঁচাইছে, মন্তাজ আলীরে চুর কইতো। দিনের আমরা কাম লইয়া, আমি কুনু কুনু বাগর একটা মন্তাজ আলী চুর কইতো। আরে, এক বিপদো পড়লাম নি। সব খালি চুরির কল আইবো, কুনানো কার চুরি অইলো, মতই মিয়া টার্গেটো থাকি যাইন। কিতার লাগি টার্গেটো থাকতাম মিয়া? হুনো, ডাকাইত যারা আছে এরার লগে যোগাযোগ করো, আমি চুর বা চুরি বাদ দিলাইছি, হুনো। রাখো, রাখো, আর কুন সময় ফোন দিও না, না করলাম। জ্বালা নাই যন্ত্রণা। হায় রে, হায় রে, হায় রে, হায় রে। এক জ্বালা দিন আরো জ্বালা করো। এখান মাত থেকে দশা নিছে কথা লাগে। এক জ্বালা দিন আরো জ্বালা করো। পাগল না এলাম, ধরে কিতা, কিতা হইছে ধরিয়া যাচ্ছে। আমি যেন বুয়া চিকান দেখো না, ও, ও, মারছো না উস্তাদ। কিতা? আর মারছো না রে বা উস্তাদ। বাড়ি মারি বয়ান লওয়াত গেছিলাম মন্তাজ আলীর বাড়ি। এই, খাড়া, টেকা টুকার কথা কুন্তা মাতছে ইচ্ছে নি? হ্যাঁ? মাতছে না? তে কিতা মাতছে? না রে বা উস্তাদ, ইতা কওয়া যাইতো নায়। হকলে খালি বাটপারি করইন। বুঝলাম না, তারে ফালাইয়া যেন আমি ঠিকানাত গেছলাম, হে কিতা বুঝিল না কিতা? ও উস্তাদ, কিতা চিন্তা করো, পুলিশ না আইলো? হ্যাঁ, পুলিশ, পুলিশ, কইবে পুলিশ। হ্যাঁ, উস্তাদরে তো বাগাইলাম, ই শরমর কথা কওয়া যাইতো নায়। আমি যাই। ওয়াল্লা রে বা, ওয়াল্লা রে বা, ওয়াল্লা, ওয়াল্লা রে বা। ও মতই, আর মারিও না রে বা। বুড়া বেটা করে বাড়িও মারলাই না, ইয়া মারলাই। বুড়া বেটা না, যা, কোন কও চাই, বিষয় কিতা, ঘটনা কিতা, আমারে কও। আমি আর কিতা কইতাম? তুমরা তো হকলেউ জানো, আমি নয়া বিয়া করছি। আচ্ছা রে বা, বিয়ার মাত তো। ঘটনা কিতা অখান আগে খুলিয়া কও। লাগে তুমি এক আজলি গিলা বিয়া করছো আর কি। না, ইখান তো কওয়া লাগে। নাইলে মাতর লাইন আয় না। তুমরা তো জানো আমি নয়া বিয়া করছি। আবার রে বা ঘুরি ফিরি এক বিয়ার মাত, বিয়ার মাত। তুমি কিতা নয়া বিয়া করছো না? আর কেউ বিয়া করে না নি মিয়া? চুরির মাত মাতো, যেটা জরুরি দরকার মিয়া। না, না, ও বিয়ার মাত তো ভাই, আর ইতা মাতো যাইও না, না নি গো বউ। মাতো না, চুর তো বানাইলে। আমি তুমার লগে বিয়া বইয়া আমার ভুলটা অইছে। এর থাকি মতির লগে বিয়া বইতাম। বোন। আমার লাইফটা ভালা অইলো। বোন গো, তুই কম খাইছস, আমি কম খাইছি নি? বেশি আমি খাইছি। ও বিয়ার মাত গো। বেলাই ধরেছ না। আমি ভিতরে গিয়া চুরি করি না। বারে বইয়া মশার কামড় খাওয়া বালা। এরে, আমারে মারিও না, আমি চুরি করছি না। আমারে তারা মাইরা লইয়া যাইবা। না, না, তোরে দুষতাম মানে, তুই অইলে সিধা সাদা মানুষ। ওবা মেম্বার, তুমি তো জানো আমি নয়া বিয়া করছি। আরে বাবা, হুদ্দা কামাইছো নয়া বিয়া, তুমি কইবায় না উঠি যাইতাম? আসল ঘটনা কও। আসল ঘটনা আর কিতা কইতাম, তো বিয়াও করছি। ওবা অলিচ্ছে, আর পাতলা মারিও না, এবলা চুরির ঘটনাটা কও। তুই আর পাতলা মারিস না, আমি কইরাম। মেম্বার সাব, আপনে তো জানইন আমি নয়া বিয়া করছি, আমার টেকা পয়সা নিল, আমার বউর চুড়িও নিল, আবার কাইল আইতো পারে নি চুরিত, অউ না আতো ধরলাম তারারে। আরে বা অলি, এক ডায়লগ বারবার দিরে। আমারে অনো উবা করি মুরব্বি বেটারে বান্ধিয়া, আমার বউরে বান্ধিয়া। পয়লা দিন আমি যে চুরিত গেছি, গিয়াউ পাই তুমরা গফো। নয়া বিয়া করছত, বউ লইয়া ঘুমাইরেও না, খালি গফ কররে, গফ কররে। অউ না পরর দিন আবার গেলাম। অউ পরর দিন যাওয়ায় না ধরা খাইলাম, নাইলে মন্তাজ আলীরে কুনুগুর হিম্মত অইলো নে নি ধরা। কইরে খালি নয়া বিয়া করছত, নয়া বিয়া করছত, বউ লইয়া তো একটা বার ঘুমাইতে দেখি না। হায় রে হায়, তুই তো জানোস আমি নয়া বিয়া করছি। গফর মর্ম তুই বুঝবে কিতা? ঘুমাইমু তো সারা জীবনউ। অয়, অয়, তুমি তো ঠিক কথাউ কইছো। আমরা গফ করি না ঘুমাই, তুমি কিতা করতায়? না গো বইন, ইনো তুমার জামাই আর জামাইর বউ তুমি। অইলে কতদিন গেছি, অইলে চুরি করতাম পারছি না, তুমাতানর কুনকুনির জ্বালায়, অউ কইলাম বাকি। ও অলি, ও মেম্বার, ও বাতিজাইন, ছাড়ো বে আমারে, আমার বাড়িত আনিয়া যে আমারে বান্ধিয়া থইলায়, ইজ্জত আমার যার না নি কও চাই। কুনকুনি তো করমু, তুমরা তো জানো আমি নয়া বিয়া করছি। ও অলি ভাই, তুমার আল্লার দোয়াই রে বা, তুমি নয়া বিয়া করছো, নয়া বিয়া আর কইও না। ও তুমি চুরর বিচার করবায় না যাইতাম গি উঠিয়া? না রে বা মেম্বার, তুমিও তো জানো আমি আল্লার দোয়াই ভাই, আর কইস না। আমি জানি তুমি নয়া বিয়া করছো, আমি জানি তুমি নয়া বিয়া করছো। সোনা ভাই, অখন গাড়ি আগে বাড়াও। তুমি মেম্বার, গাড়ি আগে বাড়াও। তুমি তো জানো আমি নয়া বিয়া করছি। ওবা মন্তাজ চা, তুমারে কিতা কইতাম, তুমার তো বয়স পাক্কা অইগেছে, অউ মতইও তুমার লগে চুরি চামারি করতো, কিন্তু অখন আর করি না, আতে নাতে ধরতাম পারার না, এ ছুটোখাটো চুরি করে। যেদিন তারে আতে নাতে ধরিলে, ওদিন তার বিচারও করমু। অখন তুমি কও, তুমি ইতা ছাড়বায় না পুলিশো খবর দিতাম বাবা? কও চাই। না, না, পুলিশো খবর দিও না। তুমরা তো জানো আমি না, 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 আমি না, নয়া বিয়া তো এ করছি, আমি বাক্কা আগে করছি, আমার বউ পুরানা। এরে, ইতা গুনাই ফাজলি মাত থুইয়া আসল মাত মাততায় না। কও আর জীবনে চুরি করতা না, মাফ চাও তারার তুমি মাতো, ও কিতা বাবা দি আমারে। আচ্ছা, আল্লার ওয়াস্তে মাফ করি দেউক্কা। ও মাই গো মাই, ও মারে রে, ও মারে রে, আমি আর চুরি করতাম না। আমার জামাই মাফ চাইরা না নি, আপনে কিতার লাগি মাররা? মারো। আর ইতা করতাম না রে বাবা, আমারে ছাড়ি দেও। বাবা, মেম্বার চাচা, আমার বাবায় আর মাইছে না নি, মাফ চাইরা, তারারে মাফ করি দিলাও। আর জীবনে চুরি করতে না, তবা, তবা, তবা খাইলা। আর যদি চুরি করইন না নি, তে অউ লাঠি দি নি, তান কম্বলর দাম তুললেন বাইরে গিয়া, দেখবায় নি। ও বা অলি ভাই, কিতা করতায় অখন, কও চাই? তুমি যেন কও তারে, আমার মাল সামানা যেতা নিছে, ওতা দিলেই তো। আর মাফ করি দিলাম না। তুমরা তো জানো, আমি নয়া বিয়া করছি। ও দিলাইলায় রে বা, বুঝছো নি? 1 কেজি মাংসর মাঝে 100 টাকা আছিল। নয়া বিয়া করছি, ইখান না কইলেও না নি, সোনা ভাই নি, ইখান তা কইও না। আগে বাড়ো। আগে আর বাড়তাম কিতা, দিলাও রে বা ওতা। আচ্ছা রে বা, দিলাইমুনে, হকলতা যেতা যেতা রইছে দিলাইমুনে, অইলে মাছ দিতাম পারতাম না রে ভাই, মাছ আমি রাইন্দা খাইলিছি। পান খানটা খুলিয়া দিলাইন, আমরা আর চুরি করতাম না। করতাম না রে বাবা। আমি সবতা দিলাইমু। বিশ্বাস করো, হকলতা দিলাইমু, মনে করিলাও যে টেকা যেগুন নানি, তাইর যেগু বাগো পড়ছে, ইগুন দিলাইছে তাইর বাপর বাড়ি, আর ওগুরে দিছি 500। অগুন আনিয়া দেউক, অগিও দেউক, অগুন আর হকলটি মিলাইয়া তুমার দিলাইমু, অইলে মাছ খাইলিছি রে ভাই, মাছ দিতাম পারতাম না। তুমারে ছাড়মু এক শর্তে, তুমি সবর সামনে তওবা করো, আর জীবনে চুরি করতায় না। ছাড়ো, আমি তওবা করতে দেও আমার। তওবা করবো কিলা, হাত তুলিয়া দিয়ে। বাস তুলো। মাফ করে দিলাইছইন নি আপনারা? বাস তুলো। বাবারে, আমি বহুত বার দয়া করছি তোমার লগে। আল্লাহ, আল্লাহ। ও চাচা, আমারে মাফ করে দিও বাবা। আল্লাহ, ও বাবা রে, বাবা রে, বাবা, বাবা, বাবা রে, ধরো রে, বাবা রে, আল্লাহ, আল্লাহ। আল্লাহ, তুমি মাফ করতে পারো না রে বাবা। চুরর সাজা ওলা হয়নি। তওবা করো। হন্ডা খারাপ, আল্লাহ বাড়িতে না আরো খারাপ। আল্লাহ, আজ তওবা করলাম। আর জিন্দেগিতে মন্তাজ আলী চুরি করতা নায়, করতা নায়, করতা নায়, তওবা। তওবা।